네, 안녕하세요. 자보네임입니다. 자, 지금 26만 2천 달러 정도 있는 제 단타 계좌로 오늘도 트레이딩 진행을 해볼 건데요. 여러분들께서 쉽게 따라 하실 수 있는 파동신호 전략으로 진행을 해볼 거고요. 신호대로만 따라가면은 수익을 누적시킬 수가 있는 그런 방법이기 때문에 여러분들도 영상 설명란이나 댓글에 있는 링크로 문의 주시면은 시작하실 수 있는 그런 가장 쉬운 투자 전략이라고 생각해 주시면 됩니다. 오늘 영상 참고하셔서 여러분들 매매에 적용을 한번 시켜보시길 바랄게요. 그럼 오늘 트레이딩 시작해 보겠습니다. 자, 상승 신호 먼저 들어갔습니다. 네, 좋습니다. 수익이고요. 자, 이 차트를 보시면은 상대적으로 기울기가 그렇게 급격하게 나오는 경우는 그렇게 많지 않고 위아래로 볼린저 밴드를 지그재그가 잘게 쪼개주면서 터치를 하는 경우가 많죠. 이런 차트를 찾는 게 아무래도 승률이 좀 더 높아지실 수 있는 그런 방법입니다. 만약에 어떻게 이런 차트를 찾아야 될지 조금 처음이라서 어려우신 분들은 이렇게 신호에서 보여주는 RSI 지표와 이 차트의 형태가 비슷한 부분, 이런 차트들을 찾아주시는 게 좋습니다. 네, 상승 신호 들어갔고요. 좋습니다. 수익입니다. 하락 신호 빠르게 들어가 줬어요. 네, 좋습니다. 여기도 수익이죠. 이 차트도 상대적으로 좀 잘게 쪼개지는 지그재그가 많이 나오는 차트입니다. 꽤 괜찮은 차트였습니다. 상승 신호 한번 들어가 볼게요. 네, 손실이 나왔고요. 두 번째 상승은 들어가지 않겠습니다. 왜냐하면 이렇게 하락 추세가 좀 장기적으로 이어지면서 조금 가속화되는 경향이 보이기 때문에 여기는 상승 신호 나와도 패스해 주는 게 맞겠죠. 네, 상승 진입. 네, 좋습니다. 상승 신호 수익. 벌써 지금 3,000달러를 돌파를 했네요. 이렇게 빠르게 수익을 누적시킬 수 있는 방법이 바로 이 스마트 RSI 그리고 파동신호 전략이라고 보시면 되고요. 기법은 영상 설명이나 댓글에 있는 링크로 문의 주시면 알려드리도록 하겠습니다. 그럼 오늘도 감사합니다.